안녕하세요. 저는 이쁘고 깜찍하고 사랑스러운 파파고입니다. 지금 슈나님 없어서 몰래 영상 찍는 거에 더빙을 해보네요. 크크근데 저번에 자기소개 할 때 슈나님이 거짓말을 하지 말라 하네요. 저는 거짓말을 한 적이 없는데 슈나님이 번역이랑 발음이 좋다고 저번에 칭찬을 하시네요. 기분이 좋아요. 하하. 근데 슈나님한테는 비밀이지만 슈나님 정말 짜증나요. 협박은 얼마나 하시는지요. 이것이 액체 괴물인가요? 들어보니 액교라고도 하던데. 색깔이나 투명한 건 이쁘긴 하지만 만지라고 하면 못 만질 것 같아요. 달달. 솔직히 진짜 이상해요. 근데 그거 아시나요? 이거 사실 게이님 영상인데 자기 영상이라고 우기네요. 그러면 나쁜 사람이야. 근데 슈나님한테 반말 쓰는 건 처음이네요. 재밌다. 근데 슈나님 이제 올 시간일 텐데. 근데 진짜 반말 쓰는 거 처음이에요. 야. 아 뜰겠다. 여러분 저 진짜 죽었어요. 살려주세요. 뷰비뷰비.